얼어가지고. 그거 아닙니까 혹시? 아유 오늘 뭐 캠프파이어도만 얘기하더만 금방 해버린대. 최고다. 아니 괜찮아요 식당은. 뭐 외치는 거 없나요? 아롱아, 엄마가 먹어. 아롱이. 꼭 드셔야 되겠네. 이번에 그 찹쌀하고 분들 좀 대박 나시라고. 고수의 향이 좋아. 여기는 왜 그렇게 살까? 깻잎에 항암용 거. 자 이거 한잔 들어. 너무 좋아. 대박이야. 아, 너무 예뻐. 우와. 이러다 돌리면 자고. 얼어가지고. 부장님.